สวัสดีครับทุกท่าน มาถึงบ้านยายพอดีแล้วทุกท่านเอ้ย กลับไปเอาเลื่อยมา ไปกลับกันดนเติบอยู่ เพราะระยะทางก็ไม่ใช่ใกล้ๆ เอินเอิน เราก็มาถึงแล้วทุกท่านเอ้ย แดดร้อน ก็แดดมันร้อน เออ โอ้ หลักฮั้วได้การเบิดแล้วบ่ ยังหลักหนึ่ง ยังอีกหลักหนึ่ง ตัดได้ตัดหลักหนึ่ง เออ เหลือไว้ให้ตัดอีกหลักหนึ่งอีก คือบ่ตัดให้มันเบิดโลดตา เมื่อย มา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  มันเป็นน้ำมัน มันจะมีข้อกรอบจริงๆ นี่หยังล่ะตา เกี่ยวกับข้อน้อยข้อใหญ่ ข้อน้อยก็ได้ หย่อนลงไปเลิกมันก็บ่ได้กอกแล้ววะ เฮ็ดจั่งใด เดี๋ยวตรงนี้นี่ ปั๊มน้ำเนี่ย ตรงนี้นี่ เดี๋ยวสิเฮ็ดเฮือนให้มันใหม่เนาะ สิเฮ็ดออกไป เออ พุ้นเลย สิเอาออกไปพุ้น สิเอาออกไปพุ้น บ้านเฮา สิงอออกไปพุ้น ออกไปทางพุ้น เออ มัน สิงอออกไปพุ้น สิซื้อตัวไอ้ข้อตรงมาใส่ไหม สิซื้อข้ออันนี้มาใส่ไหม แล้วก็ออกไปพุ้น เอาออกไปบ้าน เอาออกไว้แจ้ใด นี่นะ นี่แหละ อ๋อ เอาออกบ่หม่องนี้ เออ เอา แล้วก็ โอเค ไปซื้อมาเลยซะนะ ข้อยาวมาอีกข้อหนึ่ง ข้อหนึ่งนั่นแหละ ข้อยว่าซื้อตัวต่อส่ำนี่พอนี่ ซื้อนี่มาพี้ เขาบ่ขายดอกครึ่งท่อ เขาขายท่อหนึ่งนั่นล่ะ บ่ อันนี้ข้อยสิหย่อนลงนี่ มันลงได้นี่ เห็นบ่ น่ะ เนี่ย อิหยัง เพราะว่านี่ท่อเขาใส่สองท่อเลยมั้งนะ เอาลองพูดให้เข้าใจเบิ่งดู ท่อนี่ เออ เขาใส่สองท่อว่ะ เจ้าจะ หย่อนลงไปครับ สองท่อ เพิ่นจะเอาขึ้นมาใส่ใหม่อีกบัดนี้ เจ้าบ่นึกว่าเจ้าสิซื้อมาใส่หม่องนี้ อัน บ่ อันนี้ ขยับมานี่ คือมันได้กอกน้ำ เออ เอาลงไปอีกท่อหนึ่ง จะเอาลงไปอีกท่อหนึ่ง เออ ก็ซื้อมาท่อเดียวก็พอ ตัดเอาครึ่งหนึ่ง เออ อีกครึ่ง อีกนิดนึงแล้วตัดออกมานี้ เออ เข้าใจอยู่บ่ ตัดแบ่งกันไปมาพี้ เออ ต่อ ซื้อมาท่อเดียวพอ มันจะได้ไม่เปลือง ท่อกี่หุนนี่ จักรู้เด้ หกบ่ ไอ้ซื้อท่อจบกูจัก คือว่าจบไม่รู้เรื่อง ซื้ออันนี้มา ซื้อต่อตรงมา ซื้อต่อตรงมา หนึ่งตัว สองตัว สามตัว ซื้อต่อตรงมาสามตัว เอาต่อตรงกับอันหนึ่งกับของงออันหนึ่ง ก็นี่ของงอตัดตัวนี้ออกถิ่ม แล้วก็เอาแบบนี้มาใส่ใหม่นะ แล้วก็ตรงขึ้นไปอีก ต่อกับตัวนั้นอีก ตาฟังข่อยเด้อ เออล่ะ ตัวข้องอเนี่ย ไม่ต้องตัดทิ้ง ตัดนี้แล้วก็เอาใส่ต่อตรงอยู่นี่ตัวหนึ่ง แล้วก็ไปใส่อยู่ตัวฝั่งอันนี้อีกตัวหนึ่ง บ่ ตรง อันนี้คือต่อลงซะก่อน ต้องตัดถิ่ม เจ้าจะตัด เพราะว่าซั่นเจ้าสิต่อลงจั่งใดเอา ยกขึ้น ยกขึ้น ก็ใส่ต่อตรงฝั่งนี้อีกตัวหนึ่ง ใช่ เออ ยกขึ้นมา เออ ใหม่ สิตัดจั่งใดบัดเอา ฮะ ใช่ ยกขึ้นมาใหม่ เสียบต่อใหม่ ตัดยกออกเลยบ่ เออ เจ้าจะต่อลงไปแม่นบ่ เออ ก็ตัดตรงนี้แล้วก็ใส่ต่อตรง ตัดตรงนี้ก็ต้องตัดตรงนี้อีกจุดบัดนี้ ฮะ ตัด เออ ถ้าเราไม่อยากตัดตัวนี้ เราก็ใส่ต่อตรงอีกตรงนี้ก็ได้นี่ ตัดตรงนี้แล้วก็ใส่ต่อตรงไป เจ้างงอยู่บ่ งง งง นี่ มันก็ได้ นี่ ซื้อ นี่ สองอัน เจ้าไปซื้อต่อตรงมา ใส่ตรงนี้หนึ่งตัว เออ ใส่ตรงนี้หนึ่งตัว ต่อตรงเจ้าสามารถต่อไปฝั่งพุ้นก็ได้ เออ ต่อลงพี้ก็ได้ ใส่ ซื้อมาสองตัว เจ้าสิไปตัดถิ่มเฮ็ดหยังของงอนี่ เรื่องของเรื่อง เอาตัวนี้กับต่อตรงก็ได้ ตัดนี่ ซื้อของงอกับต่อตรง เออ คือเอาอันตัว เออ เจ้าจะตัดนี้ออก เออ ตัดนี้ออก เออ แล้วก็ใส่ตัวพุ้นเลย ก็ใส่ตัวตรงต่อ เออ ตัวนั้นแม่นบ่ เออ บางก็ใส่ของงอตัวนี้มาใส่ เออ ทุบกับเก่า ขอเก่าๆ สรุปก็คือเอาท่อนเดียวเนาะ ตัวนี้มันแพงหรือว่ามันถูกกว่าบ่นี่ สูสีกันหรือไง ตัวตรงกับตัวงอตัวใดแพง จักแล้ว มันก็ส่ำกันแหละ งั้นก็ซื้อมา ร้อยนะ กระตรงนั้น 100 ซื้อ กว่าบาท ซื้อของงอมาตัวหนึ่งกับท่อมาตัวหนึ่งเนาะ เออ แล้วก็กาวกระป๋องน้อย กับตัวตรง เออ อั นหนึ่ง ตัวตรงเอาเฮ็ดหยังอีกบัดนี้ ต่อหย่อนนั่นเด้ ฮะ โอ้ย จะว่าตัดเอาโหไปเลย โทรดึงเดียวอะ ฟัง เออ ต่อตรงมันก็ต้องใส่ มันสิซื้อเฮ็ดหยังใส่ คือบ่ซื้อต่อตรงมาสองตัวโลด แล้วก็ตัวนี้ก็เอาไว้คือเก่าซั่นนะ จังซั่น ก็สิตัดออกอยู่ ห่วย โอ้ สิตัดหย่อนลงแหม เบิ่งข้อยอธิบายเด้อ ความหมายของเจ้านะ เออ เจ้าจะต่อลงข้างล่างเพิ่มอีก เออ แล้วก็ต่อไปพุ้นเพิ่มอีก แต่ถ้านะ ถ้าสมมุติฝั่งนี้เราก็ต้องได้ใส่แม่งอันนี้อยู่ เออ เออ เราก็ต้องใส่ต่อตรงฝั่งนี้เพื่อเอาตัวเนี้ยไว้อีก เออ คือเก่า เออ เพราะฉะนั้นก็ทางที่ดีนะ ซื้อต่อตรงมาสองตัว จบเลย นี่นะ เออ เจ้า เออ มันก็มีค่าส่ำเก่าหั่นล่ะ ก็ยังว่าเสียสองอัน ซื้อต่อตรงมาสองอันจบ เออ แล้วก็ท่อ แค่นั้น เออ เออ เจ้าหมายความ ถ้าสิตัดนี่ มันก็ซื้อต่อตรงสองอัน เออ แค่นั้นแหละ แล้วจังไดบัดนี้ ตัดตัวนี้ถิ่มก็ซื้อต่อตรงอันหนึ่งกับของงออันหนึ่ง ก็มีค่าส่ำเก่าตัว เออ หมดแล้วงง เอ้า สรุปตามนั้นแหละ มีค่าส่ำเก่าเนาะ บางในว่าเอาเดียวก็จะเอาตัดเอาใส่กันเด้ ก็คือตอนนี้เนี่ยปัญหาคือปั๊มน้ำเนี่ยมันไปอยู่ในที่ของเขา อยากจะเอาย้ายปั๊มน้ำนี่ อยู่ในที่ของเจ้าของ เออ แต่ว่าไอ้ตรงที่เขาเจาะเนี่ยมันเจาะตรงนี้ไปแล้ว ก็คือจะฝังท่อเลย เออ เอาดินกลบไปเลย เนาะ มันจะได้ไม่เปลืองพื้นที่เขาเนาะ แบบนั้นแม่นบ่ ว่าอันนี้เขาก็สิ ยายบอกว่าให้เอาซื้อท่อใหญ่มาใส่ มันจะไม่ทะลุ จักเอาหยังปิดตอนนั้นน่ะ บ่ฮู้คือกันนั่น ย่านดินถลายลงไป ถ้าตัวนี้นะ จริงอะ ถ้าสมมุติว่าดิน อันนี้มีแนวปิดอยู่อะ มัน ปูนก็ได้ มันมีแนวปิดแล้วก็แล้ว เพราะว่าเฮายกขึ้นยกลงได้ มันก็โอเคแล้วล่ะ เวลายกขึ้นมันก็ เออ มันยกขึ้นยกลงได้ก็โอเคแล้ว เราไม่มีปัญหา ซื้อท่อมาหนึ่งเส้น แล้วก็ต่อตรงมาสองอัน จบ เออ ต่อตรงมาสองอันจบเลย อ่ะ ท่อจักหุนนี่มันมีเขียนไว้อยู่บ่ จัก เพราะเห็นมีแต่กระเจ้าเฮ็ด กระเจ้าซื้อ เออ จักหุนมันเขียนเอาไว้ว่าแม่นบ่ ถ่ายรูปไปเลย แล้วบอก แล้วว่าไอ้ต่อลงไอ้น้ำเขาก็ฮู้จักเลย นี่ เจ้าไปซื้อใช้ นี่ ถ่ายรูปอันนี้ไว้นี่ นี่ ถ่ายรูปไว้นี่ โอ้ย เป็นถ่ายว่าบ่จับโทรศัพท์บ่เป็น ถ่ายรูปนี่ไว้นี่ มันมี อันนี้ขนาดของมันอยู่นี่ อ้าว ฝนตกแล้วบัดนี้ ฮะ ฝนตกแล้ว เอา กวบไว้ กวบไว้ ถ่ายรูปไว้ แล้วก็เอาให้เขาเบิ่ง เอาต่อตรงสองตัว แล้วก็ท่อหนึ่งเส้นไปซื้อมา โอเค ทุกท่าน